굿모닝 똑순이의 오늘의 예쁜 날씨 한 해가 저물어갑니다. 뒤돌아보면 어려움도 많았지만 귀하고 소중한 인연 좋은 친구가 있었기에 서로에게 믿음이 되고 힘이 되고 위로가 되어 함께 이겨온 시간들이 행복했습니다. 고맙습니다. 늘 보살펴주시고 사랑해주셔서 감사드리고 지금의 인연이 필연이 되어 평생 함께하면 참 좋겠습니다. 그럼에도 감사합니다. 그럴수록 감사합니다. 그것까지 감사합니다. 하루 하루 주고받는 안부 엽서가 나이 들어가며 보약이오 행복입니다. 마음 한 줌 주고받으네 오늘도 행복합니다. 건강하시고 행복하세요. 차 한 잔의 여유 사랑을 담고 정을 담고 마음을 담고 여유를 담고 커피를 담았습니다. 커피에 내 마음 두고 가요 내 마음